Hello buddies, finally we are with our daily vlogs. So after a long time and struggle వచ్చేసి మనం ఇప్పుడే డైలీ వ్లాగ్స్ స్టార్ట్ చేద్దామని ట్రై చేసామన్నమాట. సో ఆ ప్రాసెస్ ఏంటంటే స్టార్టింగ్ వచ్చేసి మన దగ్గర ఆల్రెడీ మీకు తెలుసు కదా, చిన్నది వ్లాగింగ్ స్టిక్ అప్పుడు మనం తీసుకున్నాం. ఆ వ్లాగింగ్ స్టిక్ తోటి వచ్చిన మైక్ని మన హెల్మెట్కి కనెక్ట్ చేసి ట్రై చేసామన్నమాట. సో ఇట్ వుడెంట్ వర్క్డ్ అవుట్ అండ్ హెవీగా విండ్ వచ్చేసింది అనమాట. సో వీ థాట్ ఇట్ వాజ్ రికార్డింగ్ ఫ్రమ్ ది మైక్రోఫోన్. విండ్ ఎంత వచ్చిందంటే కంప్లీట్గా మనకి వెహికల్ విండ్ మొత్తం దానికి మనకు ఆ విండ్ మైక్రోఫోన్లో రిసీవ్ చేసుకున్నట్టు వచ్చింది అనమాట. సో దెన్ వీ హ్యావ్ గాన్ త్రూ మెనీ వీడియోస్. మన యూట్యూబ్లో ఏవైతే ఉన్నాయో అన్ని వీడియోస్ నుంచి మనం తీసుకున్నాం. అన్ని వీడియోస్ నుంచి చూస్తే కొన్ని వీడియోస్లో ఏం చెప్పారంటే మైక్రోఫోన్ సైడ్లో ఉండే ఏవైతే వాల్వ్స్ ఉంటాయో ఆ వాల్వ్స్ కానీ లేకపోతే హోల్స్ లాగా ఉంటాయో దాన్ని టేప్తో క్లోజ్ చేసి పెడితే వస్తుందని అన్నారు. సో వీ హ్యావ్ ట్రైడ్ దట్. మొత్తం టేప్తో క్లోజ్ చేసి ఓన్లీ పైన రిసీవర్ దగ్గర మాత్రమే పెట్టి తీసామన్నమాట. సో ఈవెన్ దో ఇట్ ఈస్ ఆల్సో డిడెంట్ వర్క్ అవుట్. దాని తర్వాత మొత్తం టేప్ వేసి చూసాం. మొత్తం టేప్ వేసినప్పుడు ఇట్ వాజ్ బెటర్, వాయిస్ వినపడుతుంది, బట్ మనకైతే అంత క్లారిటీ లేదనమాట. సో ఎట్ లాస్ట్ ఇదంతా వర్కౌట్ అవ్వదని చెప్పి మనం ఏం చేసామంటే JBL నుంచి మనకు ఒకటి మైక్ అవుతుంది విచ్ విల్ వర్క్ ఫర్ బోత్ ద కెమెరాస్ DSLRs అండ్ యాజ్ వెల్ యాజ్ GoPros యాజ్ వెల్ యాజ్ ఫర్ ద స్మార్ట్ ఫోన్స్. సో నౌ మనం రికార్డ్ చేసేది అయితే GoProతో రికార్డ్ చేస్తున్నాం వీడియో, బట్ ఆడియో అనేది మన ఫోన్లో రికార్డ్ అవుతుంది అన్నమాట. సో దాని తర్వాత మనం సింక్ చేసుకోవాలి. సింపుల్ టాస్క్. అండ్ మనకు మైక్ వచ్చేసి JBL నుంచి ఉంది విత్ హై క్వాలిటీ అండ్ వన్స్ మీరు ప్లగ్ ఇన్ చేయగానే నాకు అర్థమైపోయింది అనమాట. మనం డివైస్లో పాత ఏదైతే ఆక్స్ కేబుల్తో కనెక్ట్ చేసామో ఫర్ దట్ థింగ్ ఇట్ డజంట్ షోన్ ఎనీ ఐకాన్ ఫర్ మైక్రోఫోన్. బట్ వన్స్ మనం JBL ఏదైతే ఉందో అది పెట్టగానే మనకు మైక్రోఫోన్ ఇన్సర్టెడ్ అని చెప్పి డైరెక్ట్లో మొబైల్లో వచ్చిందనమాట నోటిఫికేషన్. దెన్ మనం టెస్ట్ చేస్తే ఇట్ వర్క్డ్ అవుట్. ఇట్ వాజ్ వెల్ అండ్ గుడ్. మైక్ వచ్చేసి అరౌండ్ 759 రూపీస్ ఉండే. రీసెంట్గా 2 days బ్యాక్ తీసుకున్నాం. ప్రైమ్లో ఆర్డర్ పెట్టాను, నెక్స్ట్ డే డెలివరీ అయిపోయింది. సో మనం ఆల్రెడీ వీక్లీ వ్లాగ్స్ చేస్తున్నాం, కానీ ఇట్ విల్ నాట్ వర్క్ అవుట్ బికాస్ మనం వీక్కి 10 daysకి ఒకటి పెడితే అది రీచ్ రావాలి అంటే టైం పడుతుంది. సో ఫర్ దాట్ రీజన్ వీఆర్ ఆల్సో స్టార్టింగ్ ఎ డైలీ వ్లాగ్స్ వేర్ వీ విల్ డిస్కస్ ఆన్ సో మెనీ థింగ్స్ అనమాట. మేబీ అది బై రైడింగ్ రిలేటెడ్ కావచ్చు, లేకపోతే ఎక్స్ప్లోరింగ్ రిలేటెడ్ కావచ్చు, లేకపోతే హాంటెడ్ స్టోరీస్ కావచ్చు. రాదర్ దాన్ లిజనింగ్ ఇట్ త్రూ మీరు ఏదో పాడ్కాస్ట్ లాగా వినకన్నా త్రూ రైడింగే మనకి ఇప్పుడు ఎంతో ఇన్ఫర్మేషన్ ఇస్తాం అనమాట. సో వాట్ ఎవర్ వి పోస్ట్ వైల్ వీఆర్ రైడింగ్ వీ విల్ ఎక్స్ప్లెయిన్ ఇట్ టు యూ. అండ్ ఫర్ మీ దిస్ టైమ్ ఈస్ ద బెస్ట్ టైమ్ వేర్ ఐ కెన్ ఎక్స్ప్లెయిన్ యూ క్లియర్లీ. వేరే టైంలో అంటేనేమో మన మస్తు బిజీ అన్నమాట. మనం ఒక్కసారి బైక్ దిగామంటే మళ్ళీ ఏదో మూవీ అన్నా, వెబ్ సిరీస్ అన్నా, లేకపోతే ఏదన్నా కోడింగ్ అన్నా అది చేస్తూ కూర్చుంటాం. ఏంద్రా నాయన మీరు ఇలా కూర్చున్నారు, భయాలేమో అనిపించింది ఒకటేసారి. సో ఈరోజు వచ్చేసి టాపిక్ ఏంటంటే మనం ఆల్మోస్ట్ మీరు చూస్తున్నారు కదా, మనం ఆల్రెడీ మా హోమ్ టౌన్కి వెళ్ళాను అనమాట, కామారెడ్డి. చిన్న హౌస్ వార్మింగ్స్ ఇవన్నీ ఉండే. సో అది అటెండ్ అయ్యి అండ్ లోకల్లో కొంచెం వర్క్స్ ఉంటే అవి కంప్లీట్ చేసుకొని జస్ట్ 30 minutes బ్యాక్ నేను కామారెడ్డి నుంచి స్టార్ట్ అయ్యాను. సో అరౌండ్ ఇప్పుడైతే రామాయణపేట దగ్గర దాకా రీచ్ అయ్యాము అనుకుంటా. And today's vlog is on about what are the necessary things which we need to take care when we are riding a bike or car in nights in the highway. So మనం లోకల్లో నడిపిస్తే మనం ఏం చేయలేం బికాస్ నో వన్ విల్ ఫాలో ద రూల్స్ ఆర్ రెగ్యులేషన్స్. ఇండికేటర్ ఎటు పడితే అది చెప్తారు, దాన్ని మనం ఏం చేయలేం. బట్ వైల్ ఇట్ కమింగ్స్ టు హైవే మనం సర్టెన్ థింగ్స్ అనేది కేర్ చేయాలన్నమాట. సో ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనకు ముందర లారీ ఉంది. సో వెన్ ఇట్ ఈస్ చేంజింగ్ ద లైన్ వీ నీడ్ టు కంపల్సరీలీ గివ్ అన్ ఇండికేటర్. సో నువ్వు ముందట ట్రక్స్ ఉన్నాయా లేదా, లేకపోతే ఇంకా వెహికల్స్ ఉన్నాయా లేదా అనేది మనకు సంబంధం లేదనమాట. సో వెన్ ఎవర్ వీఆర్ చేంజింగ్ ఎ లేన్ ఫ్రమ్ వన్ లేన్ టు అనదర్ లేన్ మనం కంపల్సరీ మనం అయితే ఇండికేటర్స్ వేయాలి.
సో దెన్ ఐదర్ ఫ్రంట్ పర్సన్ ఫ్రంట్ వెహికల్ ఆర్ బ్యాక్ వెహికల్ ఎవరైతే వస్తున్నారో వాళ్ళకి అర్థమైపోతుంది వీఆర్ కమింగ్ ఇన్ అన్ ఆపోజిట్ లెఫ్ట్ సైడ్ రైట్ సైడ్ వెళ్తున్నాం అని చెప్పి. సో దట్ మనం అలా వెళ్ళిపోవచ్చు అనమాట. ఇప్పుడైతే నేను రైట్కి వచ్చాను బికాస్ దెర్ వాజ్ ఎ ట్రక్. అండ్ వెన్ యూ వాంట్ టు స్విచ్ ద లైన్ లెఫ్ట్ లైన్, నేను ఇప్పుడు లెఫ్ట్కి వెళ్ళాలంటే లెఫ్ట్ ఇండికేటర్ వేసుకొని లెఫ్ట్కి వెళ్ళిపోవాలన్నమాట. సో దిస్ ఈజ్ యూ నీడ్ టు టేక్ కేర్. 100% మనం ఇండికేటర్స్ వాడాలి ఫర్ అవర్ సేఫ్టీ అండ్ అదర్స్ సేఫ్టీ టు. బికాస్ వెన్ యూ ఆర్ రైడింగ్ ఎ బైక్ you have a responsibility of your life as well as on the other persons also. So for example, ఇప్పుడు నువ్వైతే బాగానే నడుపుతున్నావు, నీ మిస్టేక్ వల్ల నీ బండి పడి వెనకాలకి ఏదో కారు లేకపోతే ట్రక్ వచ్చి పడింది, అది పక్కకు పడింది అనుకోండి. సో దే ఆర్ లూజింగ్ దేర్ లైఫ్ బికాస్ ఆఫ్ యూ. సో అది కంపల్సరీ మనం ఆ రిగ్రెట్ మనకు ఎప్పుడు ఉండిపోతుంది. సో ఫర్ దాట్ కేస్ మనం కంపల్సరీ మనం ఎప్పుడైతే టర్న్ చేస్తామో దాన్ని లేన్ చేంజ్ చేస్తామో ఇండికేటర్స్ వేసుకోవాలి నైట్ టైమ్. అండ్ కమింగ్ టు సెకండ్ థింగ్, ఎవ్రీ టైమ్ వెన్ యూ రైడ్ ఆన్ హైవేస్ వేర్ యూఆర్ రైడింగ్ ఎయిర్స్ అంటే మరీ నేనైతే జాకెట్ వేసుకోండి, ప్యాంట్ వేసుకోండి, దాంట్లో లెవెల్ 1, లెవెల్ 2, లెవెల్ 3 ప్రొటెక్షన్ పెట్టుకొని అయితే చెప్పను. బట్ బేసిక్ ఏవైతే ఉంటాయో నీ గార్డ్స్ కానీ, ఎల్బో గార్డ్స్ కానీ, లేకపోతే మీ గ్లౌజెస్ కానీ, యూ నీడ్ టు టేక్ కేర్ ఆఫ్ దిస్. అండ్ హైవేస్ మీదకి వచ్చినప్పుడు కంపల్సరీ షూస్ కానీ, లేకపోతే మీకు రైడింగ్ బూట్స్ ఉంటే రైడింగ్ బూట్స్ వేసుకోండి, లేకపోతే నార్మల్ బూట్స్ ఉంటే బూట్స్ ప్రిఫర్ చేయండి. లేదంటే నార్మల్ స్నీకర్స్ ఈజ్ ఆల్సో ఫైన్. కరెంట్లీ ఐఎమ్ రైడింగ్ విత్ నార్మల్ స్నీకర్స్ విచ్ ఐ బాట్ ఫ్రమ్ డెకాథ్లాన్, అరౌండ్ 700 రూపీస్ ఏమో ఉంది. సో తీసుకున్నాను, అదే దాని మీద రైడ్ చేస్తున్నాను బికాజ్ క్యాజువల్గా నేను వచ్చాను అనమాట. సో యూ నీడ్ టు టేక్ కేర్ ఆఫ్ దీస్ థింగ్స్. వన్ ఈజ్ ఇండికేటర్స్, సెకండ్ వన్ ఈజ్ ఆఫ్ యువర్ రైడింగ్ గేర్స్, అండ్ థర్డ్ వన్ వచ్చేసి ఫస్ట్ మన బండిలో ఫ్యూయల్ ఉందా లేదా అనేది చూసుకోవాలి. బికాస్ నైట్ టైంలో మనం కానీ ఆగామనుకో, మార్నింగ్ టైంలో ఏదో ఒక లిఫ్ట్ తీసుకొని వెళ్ళిపోవచ్చు, నైట్ టైంలో మనకే ఉండదు, ఇంకా వేరే వాళ్ళకి హెల్ప్ చేసే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. సో యూ నీడ్ టు టేక్ కేర్ ఆఫ్ ది ఫ్యూయల్. అండ్ ఫోర్త్ థింగ్, కంపల్సరీ మీరు హెల్మెట్ ఉన్నా లేకపోయినా మీరైతే నైట్ గ్లాసెస్ అయితే మెయింటైన్ చేయాలన్నమాట. వై నైట్ గ్లాసెస్ ఆర్ ఇంపార్టెంట్ అంటే, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ కన్సిడర్ మై సెల్ఫ్, నేను పెట్టుకున్న హెల్మెట్ అయితే వేగా ఆఫ్ రోడ్ హెల్మెట్ విచ్ కాస్టెడ్ మీ అరౌండ్ 2,100 or 2,200 1 year బ్యాక్ తీసుకున్నాను. సో ఇక్కడ ఏంటంటే ఈ హెల్మెట్కి మనకు క్లియర్ వైజర్ ఇచ్చారు, దాని క్లియర్ వైజర్ మీద నాకు కంప్లీట్గా స్క్రాచెస్ పడ్డాయి. సో రీసెంట్లీ నేను అది అప్గ్రేడ్ చేసి నేను స్మోక్ వైజర్ తీసుకున్నాను విచ్ ఇస్ కంప్లీట్లీ బ్లాక్ వైజర్. సో ఇప్పుడు నేను వచ్చినప్పుడు ఏంటంటే when I'm driving I cannot see the ఎక్కడైతే హెడ్ లైట్స్ లేవు. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనకు కనబడుతున్న ఏరియా ఏదైతే ఉందో ఆ ఏరియాలో మనకు హెడ్ లైట్స్ లేవు, అండ్ మన బైక్ లైట్ ఎంత హై బీమ్ ఉన్నా కూడా మనకు బ్లాక్ వైజర్లో నుంచి కనిపించదు అనమాట. సో ఇన్ దిస్ కేస్ మనం వైజర్ తీసినప్పుడు మనకి పురుగులు కింద పడవద్దు, అండ్ ఐస్కి ఎయిర్ అనేది ఫ్లో అవ్వద్దు, తక్కువ ఫ్లో ఉండాలంటే యూనిట్ వేయడం నైట్ గ్లాసెస్. It is for 2 reasons: for protecting your eyes from the insects and other things. The second one is మీకు ఆపోజిట్ లైన్లో వచ్చే ఆపోజిట్ సైడ్ నుంచి ఏదైతే రేస్ వస్తాయో వెహికల్ యొక్క లైట్ ఇవి రేస్ వస్తాయో ఇట్ విల్ నాట్ ఎఫెక్ట్ యూ. బికాజ్ మీరు డైరెక్ట్గా మీకు ఎల్ఈడి లైట్ పడింది అంటే ఎల్ఈడి కానీ ఫ్లోరోసెంట్ కానీ డైరెక్ట్ కలర్లో పడింది దానికన్నా వెన్ ఇట్ ఈస్ పాసింగ్ త్రూ గ్లాస్ ఇట్ విల్ గెట్ పోలరైజ్ అండ్ మీకు అంత ఎఫెక్ట్ అయితే ఉండదు అండ్ క్లియర్ విజన్ ఉంటుంది అనమాట. అండ్ అంటే ఇంకా మీరు ఈ రైడ్ చేసేటప్పుడు మాత్రం చాలా సేఫ్టీగా చేయాలి. బికాజ్ మనం ఇప్పుడు ఉన్నది ఏంటంటే హైవే NH45 వచ్చింది, NH45 NH67, ఐ డోంట్ నో ద నెంబర్ టు బి ఫ్రాంక్ విత్ యూ. హైవే అయితేనే తెలుసు. సో ఇది ఫ్రమ్ కామారెడ్డి టు అండ్ హైదరాబాద్ వచ్చే హైవే. సో దాంట్లో ఉన్నాం. అండ్ వెన్ ఎవర్ యూ రైడింగ్ ఎ బైక్ ఇన్ నైట్స్ మనకి ఎట్లయినా మీరు హెల్మెట్ టైట్గా ఉంటే మాత్రం మీకు ఇల్యూజన్ అనేది అయితే వస్తుంది. రైడింగ్ చేసేటప్పుడు కంపల్సరీ ఇల్యూజన్ అయితే వస్తుంది. సో ఆ ఇల్యూజన్ని తప్పించుకోవాలంటే మీకు ఒకటే టాస్క్, ఐదర్ యూ నీడ్ టు ఐదర్ యూ నీడ్ టు ఎంజాయ్ ద రైడ్. నువ్వు రైడ్ని ఎంజాయ్ చేసుకుంటూ మంచి పాటలు పాడుకుంటూ అలానే వెళ్ళాలి టు రిమూవ్ దట్ ఇల్యూజన్. లేదు అంటే సో ఎట్ ఎ పీరియడ్ ఆఫ్ టైం, ఫర్ ఎగ్జాంపుల్ ఎవ్రీ 20 minutes
ఎవ్రీ 30 minutes నీకు అట్లా అనిపించినప్పుడు, ఇల్యూజన్ లాంటిది అనిపించినప్పుడు ఎవ్రీ 20 minutes 30 minutes ఆర్ ఈవెన్ ఎవ్రీ 1 hourకి ఒక బ్రేక్ తీసుకోవాలన్నమాట. సో దాట్ నీకు ఆ ఇల్యూజన్ అనేది పోతుంది. అండ్ ఇల్యూజన్ ఉందంటే మాత్రం కంపల్సరీ యూ నీడ్ టు టేక్ కేర్ ఆఫ్ దాట్, బికాజ్ మనకు ఎందుకంటే ఇల్యూజన్ ఉన్నప్పుడు మనం ఏం చేస్తున్నాం ఏంది అన్నది తెలీదు. ఈవెన్ మనకు ఫ్రంట్లో వెహికల్ వచ్చినా మనం అప్పుడు బ్రేక్ ప్రెస్ చేయలేదు అనుకో యాక్సిడెంట్ అయిపోద్ది. సో యూ నీడ్ టు టేక్ కేర్ ఆఫ్ ది ఇల్యూజన్ యాజ్ వెల్. సో కంపల్సరీ మీరు లాంగ్ రైడ్స్కి వెళ్ళేటప్పుడు ఎవ్రీ పీరియడ్ ఆఫ్ టైంలో ఒక చిన్న బ్రేక్ తీసుకోండి రైడింగ్ నుంచి, అంతే సింపుల్. అండ్ మీకు కానీ టీ కానీ ఏమన్నా అలవాటు ఉంటే జస్ట్ హ్యావ్ ఏ టీ. ఫర్ ఎగ్జాంపుల్ ఒక 100 kilometers రైడ్ వెళ్ళినప్పుడు ఒక 2 times బ్రేక్ తీసుకోండి. అయితే 5 minutes is enough. జస్ట్ పార్క్ యువర్ బైక్ సైడ్ ఆఫ్ ఇన్నర్ లేబే ఉంటుంది, లేకపోతే సైడ్లో మనకి ఏదైతే ఓపెన్ స్పేస్ ఉంటుందో అక్కడ ఒక 2 minutes ఆపుకొని నీ పార్కింగ్ లైట్స్ వేసుకొని నువ్వు కొంచెం రిలాక్స్ అయ్యి నీ బైక్ కొంచెం కూల్ అయ్యింది అనుకోండి. సో ద పర్ఫార్మెన్స్ విల్ బీ మోర్, నీకు మైలేజ్ వస్తుంది, అట్ ద సేమ్ టైం మనకు కూడా ఇల్యూజన్ పోతుంది అనమాట. సో ఇక్కడ ఉన్నప్పుడు మనం స్పీడ్గా దిగచ్చు. సో నౌ యూ కెన్ గో స్పీడ్గా తీసి ఇప్పుడు ప్రాబ్లం ఏం లేదు, బికాజ్ మనకు లైట్ విజన్ అనేది ఆల్రెడీ ఉంది. వెన్ యూఆర్ నాట్ ఇన్ లైట్ మెయింటైన్ లో స్పీడ్, బికాజ్ మనకు అప్పుడు విజన్ చాలా తక్కువ ఉంటుంది. సో మనం కంపల్సరీ స్లోగానే వెళ్ళాలి. మ్యాక్సిమం 60-70 యూ కెన్ మెయింటైన్ 60 to 70 వెన్ దెర్ ఇస్ నో లైట్. బట్ ఇఫ్ యూ హ్యావ్ ఎ లైట్, ఇఫ్ యూ హ్యావ్ ఎ విజన్, యూ కెన్ గో ఇన్ 80, 90, ఈవెన్ 100 ఆల్సో ఫైన్. ఇట్స్ డిపెండ్ అపాన్ యువర్ స్కిల్స్. బైక్ డ్రైవ్ చేసేటప్పుడు మనం బండి కంటే ఎక్కువ మన స్కిల్స్ నమ్ముకోవాలి. అయితేనే మనం బండి ఫాస్ట్గా తీసినా ఎలా తీసినా ఏ కండిషన్లో ఉన్నా మనం హ్యాండిల్ చేయొచ్చు అనమాట. సో నౌ వీ హ్యావ్ ఎంటర్డ్ ఏరియా వేర్ వీ డోంట్ హ్యావ్ లైట్. సో వీ నీడ్ టు రెడ్యూస్ అవర్ స్పీడ్ ఐదర్ టు 60 or 70. 60 to 70 అనేది బేసిక్ స్పీడ్ ఉండొచ్చు హైవే పైన. అండ్ పక్కన చూడకండి, బికాస్ మనం అక్కడ వచ్చిన లిమిట్ కన్నా డబల్ వెళ్తాం కానీ రోడ్ వెళ్ళాం. సో మార్నింగ్ ఒకటే ఇలా స్టక్ అయింది, నేను స్పీడ్ కెమెరా ఉందని చూసుకోలేదు. ఆల్మోస్ట్ అది వాడేమో 60 పెట్టాడు, నేనేమో డబల్ కొట్టాను. బట్ రికార్డ్ అయిందా లేదా అయితే నాకు తెలియదు. రికార్డ్ అయితే మాత్రం మనకి చాలా గట్టిగా పడుతుంది, రికార్డ్ కాకపోతే యూ కెన్ ఎస్కేప్. అదేలా ఉంటే మనకి 60 ఉండే అక్కడ, బట్ ఐ వాజ్ ఆన్ 120 or 125 ఉన్నాను అప్పుడు. బెటర్ ఇఫ్ ఇట్ ఈస్ వర్క్డ్ అవుట్. అసలు అది వాడు చేయలేదు, వాడు స్క్రీన్ షాట్ పడలేదు అంటే మనం సుఖంగా ఉండొచ్చు, లేదు అంటే చెప్పలేము. కానీ వాడు మాత్రం మనకు మూమెంట్ అయ్యేటప్పుడు మాత్రం మన స్పీడ్ అయితే దాంట్లో డిస్ప్లే చేయలేదు స్పీడ్ కానీ. సో నేను పడవేనే అనుకుంటున్నా, పడవే మాత్రం ఇంకో వీడియో చేద్దాం ఏముంది, సింపుల్. అండ్ దిస్ ఈజ్ ది